뭐야, 저 어떻게 된 거야 지금? 기방이 나 아니야. 접니다. 진짜 너야? 너 싼 거 지금 좀 나온 거 같은데? 아니 근데 너 이거 안 참아지는 거야? 아니, 안 참는 거예요. 저는 그 5일장 구경하고 그리고 와서 점심 먹고 작업하는 걸로. 그러시죠. 11시까지 가겠습니다, 형님. 알았어요. 일본 선수 고생했어. 경주야, 내일 보자. 바이. 와 오늘 꿀잠인데. 형 저 오늘 코 골 수도 있을 것 같은데. 괜찮으세요? 괜찮아. 광수 그때 코 안 건다 했는데 진짜 많이. 나 원래 진짜 코 안 건데 그냥 진짜 많이. 불 끌까요? 와 지금 진짜 약간 심쿵한 느낌 아니에요? 수련회. 다 좋아. 이 이불 뭐야? 떠들면 조교쌤 들어오고. 안전하냐? 그러니까 강감찬 뭐 이런 사람들 있죠. 나와. 야, 많이 다녔네. 유스 호스텔. 뭐야, 저 어떻게 된 거야 지금? 기방이 나 아니야. 접니다. 진짜 너야? 너 싼 거 지금 좀 나온 거 같은데? 아니 근데 너 이거 안 참아지는 거야? 아니, 안 참는 거예요. 저는 응급실 갔다 온 이후로 잘 안 참아요. 아니 근데 형 꼭 힘을 줘서 낄 필요는 없잖아. 이 시원하잖아. 이건 낄 거면. 아니 너 시원하면 다야? 아 그래도 뭐 사운드 말고 뭐 피해는 없잖아요. 아니 어느 정도의 그 소리여야 뭐든 척하는데 뭘 이렇게 하면 이 정도의 하루에 이렇게 많이 웃은 날이 웃은 그 분수만 따져도 1시간은 될 것 같은데. 야, 오늘 진짜 재밌었어. 그 농사를 맞닥뜨리면 좀 순간적으로 하긴 싫은데 하면서 재밌어. 아주 약간 이상한 감정이. 힘든데 너무 재밌어. 근데 진짜 주한이랑 수교가 너무 많이 도와줬어. 진짜 다시 한번 감사합니다. 아이고 아니다. 말이 안 됐어. 잘 자고 고생했어. 고생.